మనం మహారాజ్ ఛత్రపతి శివాజీ టర్మినల్ దగ్గర ఉన్నాం. ఫుల్ క్రౌడ్ ఉంది డే టైంలో. ఇక్కడ నేను చూసినంత వరకు అయితే 18 స్టేషన్స్ ఉన్నాయి. సో 14 స్టేషన్ దగ్గర 14 ప్లాట్ఫామ్ దగ్గర మనకి ఇవి దొరుకుతాయి, క్లాక్ రూమ్ దొరుకుతుంది. సో క్లాక్ రూమ్లో మనం మన లగేజ్ వేసేసి స్టార్ట్ అయిపోవడమే. ఆల్రెడీ వేసేసాను క్లాక్ రూమ్లో. ఈచ్ బ్యాగ్ 30 రూపీస్ తీసుకుంటారు 1 డేకి చెప్పేది. ఒకవేళ ఎక్కువ టైం ఉంచాలి అని అనుకునేటట్టయితే, అంటే 2 డేస్ 3 డేస్ 4 డేస్ అట్లా ఉంచాలనుకునేటట్టయితే వేరే ఉంటుంది. ఇక్కడైతే చెకింగ్ జరుగుతుంది. డౌట్ వచ్చిన వాళ్ళ మీద చెక్ చేస్తారు. వాళ్ళ ఐడి కార్డు, వాళ్ళు ఏంటి, వాళ్ళ డీటెయిల్స్ చెక్ చేస్తున్నారు. సో మనమైతే ముంబైలో ఉన్నాం. చాలా పెద్ద స్టేషన్ ఇది, చాలా అంటే చాలా పెద్ద స్టేషన్. ఇక్కడ హైలీ నాకు నచ్చింది ఏంటి అని అంటే లోకల్ ట్రైన్స్. టోటల్ సిటీకి లోకల్ ట్రైన్స్ మొత్తం ఇంటర్ కనెక్ట్ అయిపోయి ఉంటాయి. సో అది కాకుండా అంటే మళ్ళీ బస్సెస్ వాడుకోవచ్చు మనం, కానీ బస్సెస్ ఎక్కే టైం మనకు ఉండదు. కాబట్టి మనం ఎట్లా పోతాం అని అంటే, ఇప్పుడు ఒక బ్లాక్ క్యాబ్స్ ఉంటాయి బయట. సో బేసిక్ ఛార్జ్ 28 రూపీస్ నుంచి స్టార్ట్ అవుతుంది. సో మీటర్ వేస్తారు అనమాట. సో కిలోమీటర్ వైజ్ అది రన్ అవుతూ ఉంటుంది అనమాట. ఏషియాలోనే చాలా పెద్ద స్టేషన్ ఇది. ఇక్కడ చూసుకుంటే ఇవి లోకల్ ట్రైన్స్. ఇప్పుడు నేను ఈ ప్లాట్ఫామ్ నుంచి ఆ ప్లాట్ఫామ్ పోవాలనుకోండి, మనం ఏం చేయాల్సిన అవసరం లేదు. అసలు మెట్రో కూడా ఎక్కాల్సిన అవసరం లేదు. జస్ట్ ఇది ఎక్కి అటు దిగితే అయిపోయా. ఇటు నుంచి అటు, అటు నుంచి ఇటు దిగచ్చు. చాలా పెద్ద స్టేషన్. చాలా లోకల్ ట్రైన్స్ ఉంటాయి ఇక్కడ. సరే అయితే మనం స్టార్ట్ అవుదాం, ఎగ్జిట్ అవుదాం స్టేషన్లోకి వెళ్ళి. సో మీకు మళ్ళీ నేను నైట్ వ్యూ కూడా చూపిస్తా. ఇది ఎలా ఉంటుందో మొత్తం లైట్లు వేసి ఫుల్ అంటే ఫుల్ అదేంటి మన బాగా కలర్ఫుల్ ఉంటుంది అనమాట. సో మోస్ట్లీ క్రౌడ్ మొత్తం టోటల్గా మార్నింగే వెళ్ళిపోతారు. మార్నింగే ఈ మన ఇటు సైడ్ వెళ్తారు అనమాట. ఇది మన పీరెల్, దాదర్ అటు సైడ్ వెళ్ళిపోతారు అనమాట. మార్నింగే పీరెల్, దాదర్ ఎందుకు వెళ్తారు అని అంటే, పీరెల్, దాదర్లో చాలా అఫీషియల్ కంపెనీస్ ఉంటాయి అనమాట. బాంద్రా అనే సిటీలో మాత్రం చాలా కంపెనీస్ ఉన్నాయి, ఐటీ కంపెనీస్. సో పెద్ద పెద్ద ఆఫీసులు ఉన్నాయి అనమాట. సో ఒక్కడి కూడా ఇక్కడ ఎవరికి టైమే ఉండదు అసలు. ఎవడు గోల ఆడితే ఇక్కడ. కానీ ఇక్కడ టికెట్ వెండర్ మిషన్ ఉంటుంది ఒకటి, అది మాత్రం సూపర్ ఉంటుంది. టికెట్ వెండర్ మిషన్ మన సైడ్ కూడా వచ్చింది. సో ఆటోమేటిక్ పే ఉంటుంది. నేను ఎప్పుడు అసలు టికెట్ కోసం లైన్లో నిలబడలేదు. ఇక్కడికి వచ్చినాక సో ఇది మనం చూసుకుంటే టోటల్ రైల్వే స్టేషన్ ఇది. చాలా పెద్దగా ఉంటుంది రైల్వే స్టేషన్ అయితే. ఛత్రపతి శివాజీ మహారాజ్ టర్మినల్ అంటారు దీన్ని. ముంబైలో విజిటింగ్ సైట్స్లో ఇదొక రైల్వే స్టేషన్ వీళ్ళు యాడ్ చేశారు, బాగుంటుందని.
సో మనమైతే ఎగ్జిట్ అవుతున్నాం. అంటే ఎప్పుడెప్పుడో కట్టిన కన్స్ట్రక్షన్స్ కదా. డబల్ డెక్కర్ బస్సులు పోతున్నాయి. ఒకసారి అయితే ఎక్కాలి అది. మనకేమో హిందీ రాదు, వచ్చిన హిందీతో మేనేజ్ చేస్తాం. ఎంత వస్తా అంత. మార్నింగ్ నేను 5 o'clock చూసినప్పుడు ఒక్క క్యాబ్స్ కూడా లేవు ఇక్కడ. అది కూడా క్యాబ్స్ చాలా కాస్ట్ అడుగుతారు. సో బస్సెస్ చూద్దాం అసలు ఏంటి ఎటు వెళ్తున్నాయని. ఏసీ బస్సెస్ కూడా ఉన్నాయి. भाई गेटवे ऑफ इंडिया जाने के लिए कोई बस का नंबर मालूम? ఓకే ట్రై చేద్దాం ఒకసారి. ఒర్రే నాయన చూసిండ్రా ఇక్కడ చూడండి లైన్. ఇక్కడ లైన్ సిస్టమ్ ఎంత బాగుంటుంది అని అంటే అసలు నెక్స్ట్ లెవెల్ ఉంటుంది లైన్ సిస్టమ్. చూడండి క్యాబ్స్ కూడా ఒక లైన్లో ఉంటాయి అన్నమాట. సో వీళ్ళు కొట్లాట ఉండదు లైన్లో ఉండడం వల్ల. బస్ సిస్టమ్ కూడా లైన్లో వెళ్తాయి బస్సెస్. చాలా పెద్ద లైన్ ఉంది రో. सर गेटवे ऑफ इंडिया जाएंगे. एक टिकट कितना? 6 रुपया. सर चेंज गेटवे ऑफ इंडिया एक हाँ 1 रुपये का नहीं है नो सर. थैंक यू. ఇప్పుడైతే మనం గేట్వే ఆఫ్ ఇండియాకి వెళ్తున్నాం.